ความคิดเห็นเนาะ งานบุญ บุญผ้าป่าและฮอดกฐินทานไปแล้ว วัดบ้านหนอง วัดป่าถ้ำสอ เอาไปเลยครับ เพื่อให้เอาไปเลย นี่ก็เอาความคิดเห็นเด้ เพิ่นมอบหมายหน้าที่การงานเนาะ การงานเฮ็ดบุญเฮ็ดกุศล ถ้ามีมอบหมายคือมันก็มีเป็นงานเป็นการธรรมดา เอาไปเลยครับเด้อ หมวกสีฟ้ากับผ้าสีเหลือง เป็น เอาไปใช้เลย จิตอาสา เพิ่นมอบหมายให้รถเฮารถอ้อเนาะ ทางก็มันแคบ เพิ่นมาเว้าเรื่องอันผ้าป่า นะครับ การดูแลเรื่องรถเรื่องลานะครับ เกี่ยวกับการจราจรนะครับ มอบหมายหน้าที่การงานเนาะ บริการได้แล้วนะครับ เพราะว่างานเพิ่นก็มีพิธีต่อปฏิคมนะครับ อันนี้ก็ฝ่ายเสริมน้ำเฮา ก็ดูแลเนาะ ในบ้านเฮาเนี่ย ซอเดียวเนาะ ปฏิคม อาหารเฮาเด้บัดนี้ อาหารเฮาแต่งอยู่เรื่อยๆ พวกเราก็ไปซื้อ พวกเราก็ไปตลาดนะครับ แต่งแล้ว แล้วแล้วบ่ แล้วแล้ว แล้วแล้ว แล้วแล้วเนาะ ก็โทรถ้าเอาเงินแล้วก็ไปซื้อของ ได้แล้ว ได้แล้ว ผ้าเดียว ผ้าเดียวเฮ็ดนำเดียวหั่นแล้ว ไม่ได้ว่าแต่อันนั้น มีแม้ว่าแต่ตั้งแล้วก็เฮ็ดนำเดียว ได้มาแล้วก็ เรียบร้อยหมดแล้ว เอาได้หลายอยู่แล้วเนาะ เขาผูกริบบิ้นไว้เลยนะ ก็เป็นเรื่องงานเนี่ย ได้ดีครับ เวลาที่ผมไปห่วงช่วงนี้นะ ยังเพิ่มบาทนี้ ว่ามาลูกบาทนี้ ช่วงที่ผมประมาณ เพิ่นมอบหมายการงานเนาะ บุญผ้าป่า วัดถ้ำสอ วัดบ้านกฐินทานไปแล้ว ก็ลุล่วงไปได้ด้วยดี แล้วก็ปฏิคม